الصلاة والسلام عليك يا رسول الله. بسم الله والحمد لله. الصلاة والسلام عليك يا محمد يا رسول الله، محمد يا رسول الله، شفاعت کیجیے للہ، محمد يا۔ একটু মহব্বতে পড়ি, محمد يا رسول الله، محمد يا رسول الله، شفاعت کیجیے للہ۔ ذرا چہرے سے پردے کو اٹھاؤ یا رسول اللہ، مجھے دیدار ٹوک اپنا دکھاؤ یا رسول اللہ، محمد يا رسول الله۔ محمد يا رسول الله۔ اٹھا کر زلف اقدس کو ذرا چہرے مبارک سے، مجھے دیوانہ اور وحشی بناؤ یا رسول اللہ، محمد يا، محمد يا رسول الله، شفاعت کیجیے للہ۔ محمد آسیاں ہو تم، وسیلہ بے کساں ہو تم، تمہیں چھوڑ کر اب کہاں جاؤں، بتاؤ یا رسول اللہ، محمد يا رسول الله، محمد يا رسول الله، شفاعت کیجیے للہ۔ بڑی مشکل قیامت کی، امید ہم کو سلامت کی، دکھاؤ کشتی شفاعت کی، محمد يا رسول الله، محمد يا، محمد يا رسول الله، شفاعت کیجیے للہ۔ اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا۔ امتوں میں بے نوا مجھ سا اور کوئی نہیں، شرمسارم اپنی دامن میں چھپا لینا مجھے۔ اللهم صل على سيدنا وعلى آل سيدنا۔ নবীজির ওই রওজার পাশে কতই আশিক ঘুরায় রে, রওজা পাকে সালাম দিয়ে মনের আশা পুরায় রে। আল্লাহুম্মা সাল্লি আলা, জোরে জোরে, সাইয়্যিদিনা ওয়া আলা আলি সাইয়্যিদিনা। ধন্য রে মদিনার মানুষ, ধন্য তোদের জীবন, তোদের মাঝে ঘুমিয়ে আছেন দুজাহানের মহাজন। আল্লাহুম্মা সাল্লি আলা মাওলানা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা। প্রাণপ্রিয় সংগঠন আঞ্জুমানে তালামিজে ইসলামিয়া বাংলাদেশ, ঐতিহ্যবাহী আখাইলকুড়া ইউপির 4 নং ওয়ার্ড শাখার উদ্যোগে আজকের এই জান্নাতি মোবারক পৌত পবিত্র ঈদে মিলাদুন্নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম উদযাপন উপলক্ষে ইসলামী সুন্নি মহাসম্মেলনের শ্রদ্ধাভাজন সভাপতি জনাব মোহাম্মদ সালিক বখত সাহেব, মুআজ্জাজ হযরত উলামা একরাম, মুরব্বিয়ান একরাম, ঐতিহ্যবাহী মৌলভীবাজারের সুনামধন্য ধর্মপ্রাণ মুসলমান ভাইরা, পর্দার অন্তরালে পর্দানিশীন আমার মা ও বোনেরা, পরওয়ারদিগারে আলম রাব্বুল আলামিনর কুদরতি দরবারো লাখো কোটি শুকরিয়া। আল্লায় আমরারে এমন এক মোবারক মাহফিলো, জান্নাতি মাহফিলো হাজিরি দেওয়ার তৌফিক দিছইন, যে মাহফিলটা খাস রাসূলে পাক সাল্লাল্লাহু আলাইহি সাল্লামর মহব্বতর মাহফিল। সুবহানাল্লাহ। নবীজির মহব্বতর মাহফিল, ঈদে মিলাদুন্নবীর মাহফিল, যে মাহফিলটাত নবী পাক সাল্লাল্লাহু আলাইহি সাল্লামর আগমনরে স্মরণ করিয়া রাখার লাগি, নবীজিরে আল্লায় যে সৃষ্টি জগতর প্রধান আকর্ষণ, প্রধান অতিথি বানাইয়া, কুল কায়নাতর লাগি রহমত বানাইয়া দুনিয়াত পাঠাইলা, আর এই নবীরে পাইয়া তামাম জগৎবাসী তো ধন্য অইছে তো অইছেই, আমরার মতো হতভাগা অকলর দুনিয়া আখেরাত উজালা করার সুযোগ আল্লায় দান করছে। এমন মুবারক মাহফিলো আল্লায় হাজিরি দেওয়ার তৌফিক দিছইন। দুনিয়ার জমিনো যত নেকির মাহফিল অকল অইয়া থাকে, সমস্ত মাহফিল অকলর মধ্য তনে সবচেয়ে দামি মাহফিলর নাম অইলো ঈদে মিলাদুন্নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মাহফিল। সুবহানাল্লাহ কইতা না? কারণ ইখানে ভিতরে কিছু বেমার হামাইল, বেটা আইয়াউ তেড়া মাত শুরু করি দিছে। আব্দুল আহাদর কথা না ইখান যে ঈদে মিলাদুন্নবীর মাহফিল সবচেয়ে দামি মাহফিল। আমি আবার কথা দুয়ারিয়ার, দুনিয়াত নেকি কামাই করার লাগি যত মাহফিল অকল অইয়া থাকে, তাফসিরুল কুরআনর মাহফিল, ওয়াজ মাহফিল, ইসলামী সম্মেলন, ইসলামী জলসা, এনামি জলসা, ইসালে সওয়াব মাহফিল, কুরআন শরীফর খতম, বুখারী শরীফর খতম, দোয়ার মাহফিল, যত জাতর মাহফিল দি নেকির আশা করা যায়, সব নেকির মাহফিল অকলর চেয়ে দামি মাহফিলর নাম ঈদে মিলাদুন্নবী। আরো জোরে কইতে অইবো, সুবহানাল্লাহ। ইখান তো আমার কথা নায় গো ভাই।